করিমুল্লাহ মার্কেটের তৃতীয় তলায় স্মার্টফোন গ্যালারি। এখান থেকে আরো 154টা চোরাই মোবাইল, সর্বমোট 422 না? 422। সর্বমোট 422টা চোরাই মোবাইল ফোন উদ্ধার করা হয়। মহানগর গোয়েন্দা বিভাগ 422টা চোরাই, অবৈধ এবং আইএমআই পরিবর্তনকৃত মোবাইল ফোন উদ্ধার সংক্রান্ত আমাদের এই ব্রিফিং। গত 18 ডিসেম্বর তারিখে গোপন সংবাদের ভিত্তিতে এসএমপির দক্ষিণ সুরমা থানাধীন মমিনখোলা সাকিনস্থ তানভীরের বাসায় চোরাই মোবাইল ক্রয় বিক্রয় চক্রের সদস্যগণ চোরাই মোবাইল ফোন সহ অবস্থান করছে সংবাদ পেয়ে মহানগর গোয়েন্দা বিভাগের আভিযানিক টিম অভিযান পরিচালনা করে। অভিযানকালে পুলিশের উপস্থিতি টের পেয়ে গ্রেফতার এড়ানোর চেষ্টা করলে অভিযান টিম স্থানীয় সাক্ষীদের উপস্থিতিতে ঘরের দরজা খুলে ভিতরে প্রবেশ করে মোহাম্মদ সুজ্জাদ এর হেফাজত থেকে 38টি মোবাইল ফোন উদ্ধার করে। আসামি মোহাম্মদ সুজ্জাদকে আটক করা হয় এবং উক্ত আসামির উদ্ধারকৃত মালামালসমূহের কাগজপত্র প্রদর্শন করতে বললে সে উক্ত মালামালের বৈধ কাগজপত্র বা ব্যবহারকারীর তথ্য প্রদান করতে ব্যর্থ হয়। এক পর্যায়ে সে উদ্ধারকৃত মালামালসমূহ চোরাই বলিয়া স্বীকার করে এবং বলে, সে তার সঙ্গীয় অজ্ঞাতনামা তিন চারজন আসামির সহায়তায় দীর্ঘদিন ধরে সিলেট শহর সহ আশপাশের এলাকায় চোর চক্রের সদস্যদের নিকট হতে চোরাই মোবাইল ক্রয় করে আসছে বলে স্বীকার করে। একই দিনে, অর্থাৎ 18 তারিখ, মহানগর গোয়েন্দা বিভাগ সিলেট গোপন সংবাদের ভিত্তিতে এসএমপির দক্ষিণ সুরমা থানাধীন শিববাড়ি জৈনপুর সাকিনস্থ ব্লক ডি, বাসা নম্বর 4, ধৃত চোর চক্রের মূল হোতা আসামি মোহাম্মদ আব্দুস শহীদ এর মালিকানাধীন বসতবাড়িতে চোরাই মোবাইল ক্রয় বিক্রয়ের চক্রের সদস্যগণ চোরাই মোবাইল ফোন সহ অবস্থান করছে সংবাদ পেয়ে মহানগর গোয়েন্দা বিভাগের টিম ধৃত আসামি মোহাম্মদ আব্দুস শহীদ এর মালিকানাধীন বসতবাড়ির দ্বিতীয় তলার উত্তর দিকে তার নিজ বসতঘরে গত 18/12/2025 তারিখ ভোর অনুমান 4টার সময় আব্দুস শহীদ এবং তার ভাতিজা আকরাম আলী দুজনকে আটক করা হয় এবং তাদের কাছ থেকে 26টা মোবাইল, বিভিন্ন মডেলের এবং ব্র্যান্ডের 26টা মোবাইল, দুটো পেন ড্রাইভ উদ্ধার করা হয়। পরবর্তীতে তাদের দেয়া তথ্য মতে আমরা এই যে আইয়ুব আলী, তার ভাই, শহীদের ভাই আইয়ুব আলী, তার দোকান আছে তোহা টেলিকম, এটা হচ্ছে এই city shopping centre, Karimullah city shopping centre থেকে অভিযান পরিচালনা করে আমরা আরো মোবাইল উদ্ধার করি কয়টা? 204টা। 204টা। 204টা মোবাইল উদ্ধার করা হয় এবং এরপর তৃতীয় তলার, করিমুল্লাহ মার্কেটের তৃতীয় তলায় স্মার্টফোন গ্যালারি, এখান থেকে আরো 154টা চোরাই মোবাইল, সর্বমোট 422 না? 422। সর্বমোট 422টা চোরাই মোবাইল ফোন উদ্ধার করা হয়। সংশ্লিষ্ট যারা, এই কয়েকজনকে গ্রেফতারও করা হয়েছে। সংশ্লিষ্ট চারজনকে গ্রেফতার করা হয়েছে।